ညဝရီမျိုးတွင်လက်ရှိအချိန်တွင်ကရင်သစ္စာဖောက်နေ जा ဆောင်တဲ့အပါဝင်အကျန်းဖက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်အချို့နှင့်ဒီမိုကရေစီအကျိုးပြုကရင်သစ္စာဖောက် DKBA တပ်ဖွဲ့ဝင်အချို့လည်းမြို့လုံးကျုံကြီးအပိုင်းဝိုင်းပါတာဝန်ယူလှုပ်ဆောင်နေသည်ဟုဒေသတွင်သတင်းရင်းမြစ်များကပြောသည်မြို့ရဲတွင်ကာစီနိုလောင်းကစားလုပ်ငန်း၊ကြားဖြန့်ငွေလိမ်လုပ်ငန်းနှင့်ပြည်တံစာလုပ်ငန်းပုံမှုတွင်ကျယ်လာသည်ဟုမြို့ခံတို့ပြောဆိုနေကြသည်။တစ်ဖက်တွင်လည်းမြို့အတွင်းတိုက်ပွဲဖြစ်ပွားခြင်းမရှိစေရေးဆိုကာကရင်နေသားဆောင်တပ်ဘက်မှမြို့လုံးကျုံရေးအတွက်အင်အားချထားသည်ဟုကရင်တာဝန်ရှိသူကပြောသည်။ထိုင်းမြန်မာနယ်စပ်မြို့တစ်မြို့ဖြစ်သောကရင်ပြည်နယ်မြောက်ရီမြို့တွင်ယခုလပိုင်းအတွင်းလူသေးပြောင်းမှုခိုးမှုများပုံမှုများလာသည်ဟုမြို့ခံများကပြောသည်။လက်ရှိမြောက်ရီမြို့ရဲတွင်ညအချိန်ပါဝင်နေ့အချိန်တွင်လည်းလူနေအိမ်အတွင်းတခိုးဝင်ခြင်းနေအိမ်တွင်ရွှေငွေပစ္စည်းများဝင်ရောက်လျက်ချင်းလည်းရှိလာသည်ဟုသိရသည်။အခြားမျိုးခံတဦးကလည်းနေကင်းကြောင်တောင်အိမ်ထဲပစ္စည်းဝင်လူသွားတာတွေရှိတယ်။တချို့တခိုးတွေဆိုရင်အိမ်ဝင်ပြီးသူများချက်ထားတာတွေကိုအေးဆေးဝင်စားသွားတာတောင်ရှိတယ်။တော်တော်တော့လုံခြုံမှုမရှိဘူးသူတို့မှာ။အဆိုပါမူခင်းဖြစ်ရများအတွက်သက်ဆိုင်ရာတာဝန်ရှိသူများဘက်ကတိကျအတည်ပြုပြောဆိုခြင်းမရှိသလိုမှုခင်းနောက်ဆက်တွဲအခြေအနေများကိုတိကျအတည်ပြုရန်ခက်ခဲသည့်အခြေအနေဖြစ်ပေါ်လျက်ရှိသည်။ပြောရမယ်ဆိုရင်လူပြောက်တာခဏခဏပဲသတင်းတင်းပေါ်တာတချို့ကညအချိန်မထွက်နဲ့ပြောထားတာကိုထွက်ကြတယ်ဖမ်းသွားတယ်ပြီးတော့တခိုးတွေပေါ့ပစ္စည်းလိုက်ခိုးတော့ဖမ်းမိပြီးဘယ်ကိုခေါ်သွားလဲတော့မသိဘူးပစ္စည်းပို့တဲ့လူပြောက်တာကအရင်ကလည်းရှိတယ်တချို့ဝေးတဲ့နေရာပစ္စည်းသွားပို့တာဖုန်းလိုင်းမရတော့ပျောက်သွားတယ်ထို့ပြင်မြဝရီမြို့အနီးအမိုက်ပုံတွင်ရိုက်နှက်ထားသည့်ဒဏ်ရာများနှင့်ပြန့်ပြစ်ခံထားရသည့်အမျိုးသမီးရုပ်လောင်းတလောင်းကိုလည်းတွေ့ရှိခဲ့ကြောင်းမြို့ခံထံမှသိရသည်မြဝရီမြို့သည်နေဆက်မြို့ဖြစ်သည့်နှင့်အညီဒေသအသီးသီးရှိမှလူမျိုးပေါင်းစုံလာရောက်အခြေချနေထိုင်လျက်ရှိပြီးဒုစရိုက်မှုမကြာခဏဖြစ်ပွားလေရှိသည်ပြီးခဲ့သည့်ဇူလိုင်လအတွင်းကကားပွဲစားဇနီးမောင်နှံ2ဦးပျောက်ဆုံးသွားသလိုယခုရက်ပိုင်းတွင်လည်းပစ္စည်းပို့ဆောင်သူ2ဦးထပ်မင်းဆက်သွယ်မရပဲပျောက်ဆုံးသွားသည်ဟုမြို့ခံထံမှသိရသည်အဆိုပါလူပျောက်သူများရဲတွင်မြို့အတွင်းနေထိုင်သူမြို့ခံလည်းရှိသလိုအချို့မှာလိပ်စာမရှိပဲအခြားဒေသမှလာရောက်ပြောင်းရွှေ့လာသူများလည်းပါဝင်ကြောင်းမြို့ခံတို့ကပြောဆိုသည်ပကိုးတိုင်းဒေသကြီးစစ်တောင်းမြဝန်းဒေသတွင်စစ်စင်ရေးများဆောင်ရွက်ရန် KAU ဥက္ကဋ္ဌနှင့်စစ်ဦးစီးချုပ်စီစဉ်ဆောင်ရွက်နေကြောင်းအာနာသိန်းစစ်ကောင်းဆောင်ဗိုလ်ချုပ်မှူးကြီးမင်းအောင်လိုင်ကမနေ့ကပြောလိုက်ပါတယ် KAU တပ်မဟာတပ်မဟာ၃နှစ်တပ်မဟာငါတို့ပူးပေါင်းကစစ်တောင်းမြတဝိုက်တွင်တိုက်ကွက်များဖော်ဆောင်နိုင်ရန်စီစဉ်နေသည်ဟုအကြံဖက်စစ်ကောင်းစီဥက္ကဋ္ဌပြောဆိုလိုက်ခြင်းဖြစ်သည်အာနာသိန်းပြီးနောက်ပိုင်းမှစ၍အကျန်းဖက်စစ်ကောင်စီနှင့် KNU တပ်တို့ကြားတပ်မဟာ၅နှစ်တပ်မဟာဒေသတို့တွင်အကျန်းဖက်စစ်ကောင်စီတပ်နှင့်တိုက်ပွဲများဖြစ်ပွားခဲ့ပြီး2022ခုနှစ်မှစ၍တပ်မဟာ6တပ်မဟာ3နယ်မြေများတွင်တိုက်ပွဲများဆက်လက်ဖြစ်ပွားခဲ့သည်လက်ရှိအချိန်တွင် KNU တပ်မဟာ9ကလွဲလို့ကျန်တဲ့တပ်မဟာများတွင်အကျန်းဖက်စစ်ကောင်စီတပ်နှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ပြည်သူ့ကာကွယ်ရေးတပ်တို့ကြားတိုက်ပွဲများဖြစ်ပွားလျက်ရှိပြီးအကျန်းဖက်စစ်ကောင်စီစခန်းတွေကိုလည်းသိမ်းပိုက်ထားနိုင်ခဲ့သည်။မြဝရီတင်ကန်းညီနောင်ပြန်ရရေးဒေါနာတောင်ကိုချီတက်လာသောအောင်စေရစစ်ကြောင်းအားကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ပြည်သူ့ကာကွယ်ရေးတပ်များကခုခံတိုက်ခိုက်ခဲ့သည့်အကျန်းဖက်စစ်ကောင်စီတပ်များဒေါနာတောင်မှပြန်လည်ဆုတ်ခွာခဲ့ရသည်တဝဲမြို့နယ်တနင်္လာရီတိုင်းမောင်မဲရှောင်ကျေးရွာရှိဒေသခံနေအိမ်တွေကိုဩဂုတ်5ရက်နေ့ညနေ3နာရီအချိန်ခန့်မှာအကျန်းဖက်စစ်ကောင်စီတပ်ထပ်မံမီးရှို့ဖျက်ဆီးနေတယ်လို့ဒေသခံတွေထံကနေသိရပါဗျ။အကျန်းဖက်စစ်ကောင်စီတပ်စစ်ကြောင်းထိုးဝင်ရောက်လာတာနှစ်ဖက်တိုက်ပွဲတွေမကြာခဏဖြစ်ပွားနေတဲ့အတွက်မောင်မဲရှောင်ကျေးရွာဒေသခံတွေဟာလွန်ခဲ့တဲ့2လလောက်ကတည်းကရွာလုံးကျွတ်နေရဲစွန့်ခွာတိမ်းရှောင်နေရပါဗျ။ဒေသခံတွေရဲ့ပြောပြချက်အရအာနာသိန်းကာလအတွင်းအကျန်းဖက်စစ်ကောင်စီတပ်ဟာမောင်မဲရှောင်ကျေးရွာကိုမီးရှို့ဖျက်ဆီးခဲ့ပြီးသုတေသနအဖွဲ့ရဲ့အစီရင်ခံစာအရအာနာသိန်း၃နှစ်ကျော်ကာလအတွင်းနိုင်ငံတော်ဝန်မှအကျန်းဖက်စစ်ကောင်စီတပ်နဲ့လက်အောက်ခံအဖွဲ့အစည်းတွေရဲ့
Misho Piasi Mujang, Ayatani Ain, Kotang Atang Jo Milang Piasi Gevare, Bigere Ogo, Leyen Nega, Momen Shang Jewa Anima, A Jampasi Gongsi Dene Biduga Gweye Buwang Daduja, Napa Daibwe Bientangebi, Eri Daibwe Adwin, A Jampasi Gongsi Baga, Le Utamane Tisong Gevare, Daibwe Adwin, A Tinagere, A Jampasi Gongsi Deha, Jewa Ashebanga, Tedani Ainwego, Meeting Shu Niraja, Ne Ainwe Milang Nirago, Awega นี่เองหนุ่ยมีเหล่านี้รักกูเอาไว้กันในมีด้วยนี่อะไรลูกที่ตาแข็งหนุ่ยก็เปลี่ยวว่าเลยและชิมาจำเป็นสิ่งสิ่งเดียวก็เจียวอะไรมาสั่งแต่สวยทารีด้วยนี่เองมีเหล่าเปลี่ยนสิ่งหนุ่ยเจียด้วยเต้ใจมันตียาเบ้เม่ที่ตาแข็งหนุ่ยก็รอนี่เองเสร็จลงทันมามีเหล่าเปลี่ยนสิ่งไหนเนี่ยลูกต้องตัดไปเลยมองไม่ช่างเจียวมาแต่สวยทารีจำเป็นสิ่งสิ่งเดียวฮะ ที่ตาแข็งหนุ่ยก็แต่ไม่ใช่เป็นสิ่งเรื่องพ่อทุนอยู่สาวนารีแสดงจุลนีราที่ตาแข็งหนุ่ยก็เปลี่ยวว่าเลยเชื่อเลยว่านายสิทานาจูโคลันโดในยงเต็มยาจำเป็นมาสิ่งสิ่งก็เอียพี่นี่จังแต่ด้วยดินยิ่งก็เปลี่ยวดียาลักก์ คนเราเองอาจจะเดินเดินตัวมั่วตั้งใจอยากไปก็เสียไม่ได้สิท่านาจูและเอาสิสาวลอยเองจะเนียดเนี่ยสายอะเสียมีสตัวยี่เตียนยากูยาลักก็ช่วยเนจิฮูตียาดีแต่หนุ่ยเรามายาลักก็ก็เสียไม่ส่งพินีราเวติจาราดเกิดาได้ลากเองคนเรามาเชื่อใจเตียนอาเทนั่นก็เองก็ปูมีอันนี้เลยแต่เกิดได้ลากเองแต่ได้ลงเจ้าตัวมาหูถ้าปัดจะเดินเดินยี่ก็เสียไปดียาลักก็คนเราเองนั่งท้องเส้นเนี่ยคุณเนี่ยเดินจำเป็นมาสิตะก็สาดเป็นพวยสิเชื่อใจเขียนพิบีทูดีดารินเสียมีดูได
ပြည်ထောင်စုကျွန်းပြည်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 ပြည်
ตัวเองเป็นเจ้าของสิ่งนี้ปุ่มมันที่ด้วยนี้ตัวเผยเพี้ยดีฉันจะนับเผยเพี้ยตัวฉันพี่ตัวใจปาร์ตี้เนี่ยฉันพี่เป็นเลือดทุ่งทองยี่กองสีรูดีอาจจะยังตัวดูบีน่าไปด้วยบีน่าพัดดมยาจ้าแต่เป็นเงียบเฉพาะแค่ดีดีอาเสียเลวไปได้สิทานาจูยาละคำ แต่เสื้ออุ้งซีปูมูโจ้แต่งท้องอังอีซีดีสกุยเดงกูล่าชูมิวจารีมิวดาดิโมกรัตมหาไม่เต็มร้อนเนี่ยผู้วางเพื่อกะจะเพื่อได้ใครเขบีจันเพ่ปมาเสกังซีจะตายยานิชีเตซงเดียยาชีเกดีจันเพ่ปมาเสตเตอีจะทานาโจตะคูเพื่อตัวยามะค่ะล่าชูกูโอโกตงเยจุนมิวดาดิโมกรัตมหาไม่เต็มร้อนวิสังโดผู้วางเดมยากะปีเตติงไปเขยารีจันเพ่ปมาเสกังซี ผู้ชอบปูมูโจ้เส้นสีดูมีอากูพันมีเกบีจันเพ่ปมาเสกังสีจะตายยานิชีและเนชะยามาคานี่ยาลากาลูมาแม่นิสเซนเยทูเพ่กัสทานนี่แหละเอาดุนสีดีกัสทานนี่ดีเช่นที่เนม่าเชื่อไว้ในสิทานาโจตองจีที่แกนดีตาในสิทานาโจใจโน่เชื่อมียาวในสิทานาโจล่าชูเน่เชื่อเลวในสิทานาโจฮูลันโอโกกุเกียจิมพี่ดี ดูโบโจจีในอูอาญาดูมาทุกเบบีจันเพ่ปมาเสกังสีปีเรย์วันจีธานาดูดีอาวันจีเน่เย่โจดาวันแทนสังเกตดูโบโจจีนิลินอังกูจันเพ่ปมาเสกังสีก็แค่อัตชาจังตียาดีเกย์อยู่ดูเตทูตะทงขยายใจทูเน่ตะทงยูเนรีนับเพ่ไต่เว็บเชปวาเจมิชิโดเลจันเพ่เสกังสีก็เจียวอัดเวนดู แล้วในจีพีที่เข้าเช่นจะเป็นได้เว็บเชื่อว่าจะยืมยาดูแล้วในจียันแต่ที่เข้าที่ตัวยาตาเสือเทเรนแต่เส้นนี้จอตรงนี้เส้นนี้จอตรงนี้นี่เส้นจอจะอู่ป่าวเงินเดือดแต่ยาเสือดูมีอะไรเรนเส้นนี้เอาเกลี้ยงกูเห็นสามยูต้องมีจะอู่เลยป่าวเงินจังแต่ทงขยันกับยอดีเกย์อยู่กันยืมยาตาเสียงทิ้งช่องเนี่ยมีดูเตอร์ทูแต่ทงขยันแต่มหาแต่ยูเนี่ยนักคู่เรนเจียวอัดเวนดูจันพัสเสกังสีเด็กก็แล้วในจีพีที่เข้าที่ตัวสุไลล่าอัดเวนยาตาปีดูเสือ
ผู้สูทาดีเสียงหนึ่งพบยาทาดีผู้ดูเล่นจีบจิกขันมูจังเกย์อยู่ดูเตอร์ทูตะทงขยายใจทุ่มอยู่ในกระเวสิเนปโยโรช่างกุยติงเสียงหนึ่งตะทงอยู่ในช่วยยองยาช่างสองมีช่างไอหนึ่งมูกองซาดีเจียวมีนายเล่นจีจ่ายเอาปอกเวมูพิบวากเกดีที่ตาอัจฉริยะเกย์มีดาลุ่มยาวีเต็มโร ก็ยังมีดาวกาวยเต็มร้อนเนี่ยตอนนี้ผู้บังจะพูดรู้มาอาจารย์พัศกังสีลีกิสแคนวินดาเป็นสแคนเนี่ยกิสแคนเงียบงูตรงบงจิกเข็มเจ้าจ้าจิกเข็มเนี่ยไม่สวยได้แค่มือพิโลเคียสุไลลาอัตวินอาจารย์พัศกังสีจะพูดเว็บมากูตีส่งบีเสดอูที่ใกล้เดียร์ยาสีตัวจังตียาดี ตะทงขยายด้วยและในจีบจะแค่มือกูอาจารย์พัศกังสีแม่ลีเสรีเฉียนเนี่ยจะมาทานาโจและเอาแขนขมยานเนี่ยเฉียนเนี่ยใจเย็นเหมียวแต่ตรงยาเสรีเฉียนเนี่ยใจเย็นแม่ตรงยาจะเสียเหมียวแต่เนี่ยแม่เช่ายาเนี่ยตรงใจเย็นูกะเจ็ดเฉียนพิจิตรหูเกย์อยู่กะทุกเปลี่ยนทาดี มุ่งยิ่งลุ่มยาวีเต็มร้อยเชิงสุดในเส้นโอโก้ชาวเยอรมันจะมาเกจังมุ่งยิ่งลุ่มยาวีเต็มร้อยก็ทับบงมาเต็มยานเนตุแต่ยังทุกอย่างดีสั่งเลยอยู่เลยและด้วยใจดีสั่งยังมุ่งยาวลูกสองตัวมีหูตีเบดีและชีด้วยมุ่งยิ่งลุ่มยาวีเต็มร้อยเต็มยาดีก็เป็นได้เปรียบกันเลยก็เส้นเยี่ยนน่ะสั่งเลยดาวินทั้งสองนี้จะพิจิตรหูในมากาก็เปลี่ยวดี แต่ในงานหลวงกูทุกข้าเป็นหนี้ดีอาจารย์พัศกังสีกูได้ไข่เชื่อมองในเจียนเพียวีพี่ดูมีอันหนี้เพียแต่ในดีปะกะผู้บังป่าวเองกูนี่น่าจะคู่กะมองลุงเอรีนี่เนี่ยเลยอาจูดูและด้วยตัวบีโร่จันโอรุปงยันดูกูจันโอรุอาจูดูต้องแลบูกูเลยพี่ขอวาเร่จันโอรุมีเรื่องจูโซนีวาเร่กูดูเสือวุ้ยเจ้านายมากากะเปลี่ยวดี ทุกเย็นประมาณปีลุ่มยาวีเต็มร้อยกันเลยเชื่อกันสิปีนี้เต็มเป็นเส้นคนเต็มเส้นป่วยจิ้มบาดเจ็บยันนี่เรื่องทุกเย็นดีสูบบ้าแค่นาดูมุ่งยิ่งลุ่มยาวีเต็มร้อยดูเสือวุ้ยเจ้านายมากะต่างเต็มร้อยมาปูมูจีตาสิ่งนี้เลยเกย์มีดาสิยงเกย์อยู่แล้วเอาแขนเกย์มีดากาเวย์เกย์อยู่ใจเย็นชอบใจเย็นมูแมนยูมังเกย์อยู่ดูเปล่าขยันจงดูมิวเนมิวเนตัวเป็ดตัวเย็นมูโซดันโซมีกรงเสจจัง ดูเสจจังมูในโซเวนรู้กะแต่ยังมาสกับเบลจ้าเกี่ยวหูตีเบดีประมาณปีลุ่มยาวีเต็มร้อยอีกเปอร์เซ็นต์คนเดินเส้นไปกูโอโก้ไงยะกะแม่เตียคนเสด็จด้านในจิมบาเกจังตีเบทาบีแต่ผมมาเต็มยาพอบยาดีทุกปีปีดูกาเวย์เต็มร้อยเนี่ยดีกว่าเย็บเพ็ดสิพันมาดาวินชีโปกูมีอะไรแต่ยาวแค่ดีหูสุดี จันโอรุกูตั้งแต่เมื่อไหร่ที่เนี่ยดีเช่นที่ซาซาอายาจันโอรุเรนีเนกาโรอาณาเชนสเนกูจินตงนี่เลยจันพัศกังสีกูปงยันดูเพียตั้งแต่ปีตอนแรกได้แค่นี้เลยเป้เพื่อสีกูมโซเป็นรูปกูมิวกูมโซจันโอรุเรนีเนี่ยและด้วยบีโรตูตูปูบังสาวยันนี่วาเร่หูมุ่งยิ่งลุ่มยาวีดูเสือวุ้ยเจ้านายมากากาเปียวดี